ދެން މިނިސްޓްރީގެ ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީއާ އެކު މި މަސައްކަތްތައް ކުރިއަށް ގެންދަވާއިރު، މި ހަފްތާއެއްގެ ގޮތަށް ބަލާލާނަމަވެސް މި މަހަކީ ފެބްރުއަރީ މަހު، މިދިޔަ ހަފްތާގެ 4 ފެބްރުއަރީގަ މިވަނީ ކެންސަރ ދުވަސް، ދުނިޔޭގެ ކެންސަރ ދުވަސް ފާހަގަކުރެވިފަ. މިކަމާ ގުޅިގެން މިނިސްޓްރީގެ ފަރާތުން ހެލްތް މިނިސްޓްރީން ކުރިއަށްދާ އެކި އެކި ޕްރޮގްރާމްތަކު ތެރޭގަ މީ ވަރަށް ހާއްސަ ޕްރޮގްރާމެއް. ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށްވެސް ބޭނުންވެފައިވާ މައުލޫމާތެއް. އަދި ހާއްސަ ގޮތެއްގަ ދުނިޔޭގެ ކެންސަރ ބަލީގެ މީހުންގެ ނިސްބަތަށް ބަލާލާ، އަދި ރާއްޖޭގެ ކެންސަރ ބަލި ޖެހިފައިވާ މީހުންގެ ނިސްބަތަށް ބަލާލާ، އަދި މިކަމުގަ ޕްރިވެންޓިވް ކެއާއެއްގެ ގޮތުން ދިވެހި ރާއްޖޭގަ ނިސްބަތުން ކެންސަރ ބަލި ޖެހުން މަދުކުރުމަށްޓަކާ، އަދި ބަލި ޖެހިފައިވާ މީހުންނަށް ފަރުވާދީ ރަނގަޅުކުރުމަށްޓަކާ ހާއްސަ ސަމާލުކަމެއް ދެވި މި ޕްރޮގްރާމްތަކެއް ހިންގޭނެ.